హాయ్ అండి. ఈరోజు అల్లం క్యాండీస్ ఎలా చేయాలో చూపిస్తున్నాను. రోజుకు ఒక అల్లం చాక్లెట్ తినడం వలన జలుబు, దగ్గు, అజీర్తి, గ్యాస్ట్రిక్ వంటి ప్రాబ్లమ్స్‌కి దూరంగా ఉండొచ్చు. ఇది ఒక న్యాచురల్ రెమెడీ. దీనికోసం అల్లంని శుభ్రంగా కడిగి పీల్ చేసుకోవాలి. అల్లంని తొక్కు తీసుకోవడానికి పీలర్‌తో కంటే ఇలా స్పూన్ హ్యాండిల్‌తో ట్రై చేయండి, బాగా వస్తుంది. తర్వాత అల్లంని పీసెస్‌గా కట్ చేసుకొని ఒక కప్ మెజర్‌మెంట్స్ తీసుకోండి. తర్వాత అల్లంని మిక్సీ పట్టుకోవాలి. అల్లం బాగా మెత్తగా గ్రైండ్ అవ్వాలి. గ్రైండ్ చేసిన అల్లం నుంచి అల్లం రసాన్ని తీయాలి. ఇలా ఒక స్ట్రైనర్ సహాయంతో రసాన్ని తీయండి. నెక్స్ట్ ఒక ప్లేట్‌కి నెయ్యి రాసి ప్లేట్ మొత్తం అప్లై చేయండి. స్టవ్ ఆన్ చేసి కడాయి పెట్టి ఒక కప్పు అల్లంకి 2 కప్పులు బెల్లం తీసుకోండి. మీ దగ్గర తాటి బెల్లం ఉంటే తాటి బెల్లం తీసుకోండి, ఇంకా మంచిది. అల్లం రసాన్ని కూడా వేసి లో టు మీడియం ఫ్లేమ్‌లో ఉంచి కలుపుతూ ఉండండి. బెల్లం మొత్తం కరిగాక బబుల్స్‌లా ఫామ్ అవుతుందండి. అప్పుడు హాఫ్ లెమన్‌ని పిండుకోవాలి. తర్వాత ఒక స్పూన్ హనీని, చిటికెడు ఉప్పుని వేసుకొని బాగా కలుపుకోండి. కలిపేటప్పుడు ప్యాన్‌కి అంటుకున్న చుట్టూ ఉన్నదాన్ని కూడా మధ్యలోకి లాగుతూ కలపండి. తర్వాత బెల్లం పాకం వచ్చిందో లేదో చూసుకోవాలండి. పాకం ఉండగా ఫామ్ అవ్వాలి, కొంచెం గట్టిగా రావాలి అండ్ ఎటు తిప్పినా తిరగాలి. అలా వచ్చాక ప్లేట్లోకి పోసి కొంచెం చల్లారాక పీసెస్ కావాలంటే పీసెస్గా కట్ చేసుకోండి, లేదంటే బాల్స్లా చేసి పెట్టండి. బాల్స్ చేసేటప్పుడు పిల్లల కోసం అయితే కొంచెం చిన్నవి చేయండి, కొంచెం ఘాటు ఉంటాయి కదా, ఎక్కువ తినలేరు. అంతే అండి, జింజర్ క్యాండీస్ రెడీ.